Luke chapter 4. Ἰησοῦς δὲ πλῆρες Πνεύματος Ἁγίου ἐπέστρεψεν ἀπὸ τοῦ Ἰορδάνου, καὶ ἔγατα ἐν τῷ Πνεύματι ἐν τῇ ἐρήμῳ ἡμέρας 40, πειραζόμενος ἀπὸ τοῦ διαβόλου. Καὶ οὐκ ἔφαγεν οὐδὲν ἐν ταῖς ἡμέραις ἐκείναις, καὶ συντελεσθήσων αὐτὸν ἐπείνασεν. Εἶπεν δὲ αὐτῷ ὁ διάβολος· Εἰ υἱὸς εἶ τοῦ Θεοῦ, εἶπε τῷ λίθῳ τούτῳ ἵνα γίνηται ἄρτος. Καὶ ἀπεκρίθη πρὸς αὐτὸν ὁ Ἰησοῦς· Γέγραπται ὅτι οὐκ ἐπ᾽ ἄρτῳ μόνῳ ζήσεται ὁ ἄνθρωπος. Καὶ ἀναγαγὼν αὐτὸν ἔδειξεν αὐτῷ πάσας τὰς βασιλείας τῆς οἰκουμένης ἐν στιγμῇ χρόνου. Καὶ εἶπεν αὐτῷ ὁ διάβολος· Σοὶ δώσω τὴν ἐξουσίαν ταύτην ἅπασαν καὶ τὴν δόξαν αὐτῶν, ὅτι ἐμοὶ παραδίδαται, καὶ ᾧ ἐὰν θέλω δίδω μοι αὐτήν. Σοῦ οὖν, ἐὰν προσκυνήσῃς ἐνώπιον ἐμοῦ, ἔσται σοῦ πᾶσα. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν αὐτῷ· Γέγραπται· Κύριον τὸν Θεόν σου προσκυνήσεις, καὶ αὐτῷ μόνῳ λατρούσεις. Ἤγαγεν δὲ αὐτὸν εἰς Ἱερουσαλὴμ καὶ ἔστησεν ἐπὶ τὸ πτερύγιον τοῦ ἱεροῦ, καὶ εἶπεν αὐτῷ· Εἰ υἱὸς εἶ τοῦ Θεοῦ, βάλε σεαυτὸν ἐντούθην κάτω. Γέγραπται γὰρ ὅτι τοῖς ἀγγέλοις αὐτοῦ ἐντελείται περὶ σοῦ, τοῦ διαφυλάξαι σε, καὶ ὅτι ἐπὶ χειρῶν ἀροῦσίν σε, μήπατε προσκάψῃς πρὸς λίθον τὸν πόδα σου. Καὶ ἀποκριθεὶς εἶπεν αὐτῷ ὁ Ἰησοῦς ὅτι ἔρεται· Οὐκ ἐκπειράσεις Κύριον τὸν Θεόν σου. Καὶ συντελέσας πάντα πείρασμαν ὁ διάβολος ἀπέστη ἀπ᾽ αὐτοῦ ἄκρι καιροῦ. Καὶ ἐπέστρεψεν ὁ Ἰησοῦς ἐν τῇ δύναμι τοῦ Πνεύματος εἰς τὴν Γαλιλαίαν. Καὶ φήμη ἐξῆλθεν καθ᾽ ὅλης τῆς περιχώρου περὶ αὐτοῦ. Καὶ αὐτὸς ἐδίδασκεν ἐν ταῖς συναγωγαῖς αὐτῶν, δοξαζόμενος ὑπὸ πάντων. Καὶ ἦλθεν εἰς Ναζαρὰ, οὗ ἦν τεθρεμένος, καὶ εἰσῆλθεν κατὰ τὸ ἦλθας αὐτῷ ἐν τῇ ἡμέρᾳ τῶν σαββάτων εἰς τὴν συναγωγήν, καὶ ἀνέστη ἀναγνώνει. Καὶ ἐπεδόθη αὐτῷ βιβλίον τοῦ προφήτου Ἡσαΐου. Καὶ ἀνοίξας τὸ βιβλίον ἦρεν τὸν τόπον οὗ ἦν γεγραμμένον· Πνεῦμα Κυρίου ἐπ᾽ ἐμοί, οὗ ἕνηκεν ἔκρισίν με εὐαγγελίσασθαι πτωχοῖς, ἀπέσταλκέν με κηρύξαι αἰχμαλώτοις ἄφεσιν καὶ τυφλοῖς ἀνάβλεψιν, ἀποστεῖλαι τεθρασμένους ἐν ἀφέσει, κηρύξαι ἕνεαν τὴν Κυρίου δεκτόν. Καὶ πλύξας τὸ βιβλίον ἀποδοὺς τῷ ὑπηρέτῃ ἐκάθισεν. Καὶ πάντων οἱ ὀφθαλμοὶ ἐν τῇ συναγωγῇ ἦσαν ἀτενίζοντες αὐτῷ. Ἤρξατα δὲ λέγειν πρὸς αὐτοὺς ὅτι σήμερον πεπλήρωται ἡ γραφὴ αὕτη ἐν τοῖς ὠσὶν ὑμῶν. Καὶ πάντες ἡμαρτύρουν αὐτῷ, καὶ ἐθαύμαζαν ἐπὶ τοῖς λόγοις τῆς χάριτος τοῖς ἐκπορευομένοις ἐκ τοῦ στόματος αὐτοῦ, καὶ ἔλεγαν· Οὐκὶ υἱός ἐστιν Ἰωσὴφ οὗτος; Καὶ εἶπεν πρὸς αὐτοὺς· Πάντως ἐρεῖτέ μοι τὴν παραβολὴν ταύτην· Ἰατρέ, θεράπευσόν σεαυτόν. Ὅσα ἠκούσα μὲν γινόμενα εἰς τὴν Καπαρναούμ, ποίησον καὶ ὧδε ἐν τῇ πατρίδι σου. Εἶπεν δέ· Ἀμὴν λέγω ὑμῖν, ὅτι οὐδεὶς προφήτης δεκτός ἐστιν ἐν τῇ πατρίδι αὐτοῦ. Ἐπ᾽ ἀληθείας δὲ λέγω ὑμῖν, πολλαὶ κέραι ἦσαν ἐν ταῖς ἡμέραις Ἐλίου ἐν τῷ Ἰσραήλ, ὅτε ἐκλείσθη ὁ οὐρανός ἔτη 3 καὶ μῆνας 6, ὡς ἐγίνεται λιμὸς μέγας ἐπὶ πᾶσαν τὴν γῆν. Καὶ πρὸς οὐδημίαν αὐτῶν ἐπέμφθη Ἐλίας ἦ μὲν εἰς Σάρεπτα τῆς Σιδωνίας, πρὸς γυναῖκα κῆραν. Καὶ παλοὶ λεπροὶ ἦσαν ἐν τῷ Ἰσραὴλ ἐπὶ Ἐλισαίου τοῦ προφήτου, καὶ οὐδεὶς αὐτῶν ἐκαθαρίσθη ἦ μὴ Ναημὰν ὁ Σύρος. Καὶ ἐπλήσθησαν πάντες θυμοῦ ἐν τῇ συναγωγῇ ἀκούοντες ταῦτα, καὶ ἀναστάντες ἐξέβαλαν αὐτὸν ἔξω τῆς πόλεως, καὶ ἤγαγαν αὐτὸν ἕως ἀφροῦος τοῦ ἣρους, ἐφ᾽ οὗ ἡ πόλις ᾠκοδομητὰ αὐτόν, ὥστε κατακρημνῆσαι αὐτόν. Αὐτὸς δὲ διελθὼν διὰ μέσου αὐτῶν ἐπορεύετο. Καὶ κατῆλθεν εἰς Καπαρναοὺμ πάλιν τῆς Γαλιλαίας, καὶ ἦν διδάσκων αὐτοὺς ἐν τοῖς Σαββάσιν. Καὶ ἐξεπλήσσοντο ἐπὶ τῇ διδαχῇ αὐτοῦ, ὅτι ἐν ἐξουσίᾳ ἦν ὁ λόγος αὐτοῦ. Καὶ ἐν τῇ συναγωγῇ ἦν ἄνθρωπος ἔχων πνεῦμα δαιμονίου ἀκαθάρτου, καὶ ἀνέκραξεν φωνῇ μεγάλῃ, Ἐά, τί ἡμῖν καὶ σοὶ, Ἰησοῦ Ναζαρηνέ; Ἦλθες ἀπαλέσαι ἡμᾶς; Οἶδά σε τίς εἶ, ὁ ἅγιος τοῦ Θεοῦ. Καὶ ἐπιθύμησεν αὐτῷ ὁ Ἰησοῦς λέγων, Φιμώθητι, καὶ ἔξελθε ἀπ᾽ αὐτοῦ. Καὶ ῥίψαν αὐτὸν τὸ δαιμόνιον εἰς τὸ μέσον ἐξῆλθεν ἀπ᾽ αὐτοῦ μηδὲν βλάψαν αὐτόν. Καὶ ἐγένετο θάμβος ἐπὶ πάντας, καὶ συνελάλουν πρὸς ἀλλήλους, λέγοντες, Τίς ὁ λόγος οὗτος, ὅτι ἐν ἐξουσίᾳ καὶ δυνάμει ἐπιτάσσει τοῖς ἀκαθάρτοις πνευμάσιν, καὶ ἐξέρχονται; Καὶ ἐξεπορεύετο εἶχος περὶ αὐτοῦ εἰς πάντα τόπον τῆς περιχώρου. Ἀναστὰς δὲ ἀπὸ τῆς συναγωγῆς εἰσῆλθεν εἰς τὴν οἰκίαν Σίμωνος. Πενθερὰ δὲ τοῦ Σίμωνος ἦν συνεχεμένη πυρητῷ μεγάλῳ, καὶ ἐρώτησαν αὐτὸν περὶ αὐτῆς. Καὶ ἐπιστὰς ἐπάνω αὐτῆς ἐπιθύμησεν τῷ πυρητῷ καὶ ἀφῆκεν αὐτήν. Παρաքρίμα δὲ ἀναστᾶσα διέκονε αὐτοῖς. Δύνοντος δὲ τοῦ ἡλίου ἅπαντες ὅσοι εἶχαν ἀσθενοῦντας νόσοις ποικίλαις ἤγαγαν αὐτοὺς πρὸς αὐτόν. Ὁ δὲ ἕνη ἑκάστῳ αὐτῶν τὰς χεῖρας ἐπιτιθεὶς ἐθεράπευεν αὐτούς. Ἐξέρχετο δὲ καὶ δαιμόνια ἀπὸ πολλῶν, κράζοντα καὶ λέγοντα ὅτι σὺ εἶ ὁ υἱὸς τοῦ Θεοῦ. Καὶ ἐπιθυμὼν οὐκ ἔα αὐτὰ λαλεῖν, ὅτι ἔδησαν τὸν Χριστὸν αὐτῶν εἶναι. Γινομένης δὲ ἡμέρας ἐξελθὼν ἐπορεύθη εἰς ἔρημον τόπον, καὶ οἱ ἄκλοι ἐπιζήτουν αὐτόν, καὶ ἦλθον ἕως αὐτοῦ, καὶ κατήκαν αὐτὸν τοῦ μὴ πορεύσθαι ἀπ᾽ αὐτῶν. Ὁ δὲ εἶπεν πρὸς αὐτούς, ὅτι καὶ ταῖς ἑτέραις πόλεισιν εὐαγγελίσασθαί μοι δὲ τὴν βασιλείαν τοῦ Θεοῦ, ὅτι ἐπεὶ τοῦτο ἐπεστάλην. Καὶ ἦν κηρύσσων εἰς τὰς συναγωγὰς τῆς Ἰουδαίας.